ฝึกตนเองให้มันคล่อง พวกที่จับจุดอุณาโลมเป็นแล้ว ตลอดทั้งที่มันขึ้นมาหยืบหยาบหยืบหยาบอยู่บนหัวเฮานั่นแหละ บางคนมันก็แส่ลงไปในระหว่างท่ามกลางสมอง อยู่ในระหว่างหัวกะโหลกนั่นแหละ บางคนก็อยู่ในกระดานหน้าผาก สำหรับคนที่ บ่ว่ามันสิขึ้นที่หนังหัวเฮานั่นน่ะ หยืบหยาบหยืบหยาบอยู่นั่นน่ะ หรือนิ่มๆ นวลๆ อยู่ในกระดานหน้าผากก็ตาม เพิ่มกำลังลมเข้าไปโดยการแย้มปากจักหน่อย แย้มปากจักหน่อย สูดลมหายใจเข้ายาวๆ ลึกๆ แล้วเบิ่งมันสิขนคิงลุกทั่วตัว เรียกว่ากระจายลม กระจายธาตุ กระจายลม เว้าอย่างหนึ่งว่าเรียกว่าฟอกธาตุก็ได้ ฟอกธาตุ ฟอกขันธ์ กระจายลมลงไป ตอนที่เฮาสูดลมเข้าไป โดยภายนอก บ่ว่าสิเป็นท้ายทอย บ่ว่าสิเป็นขมับ บ่ว่าสิเป็นหัว หรือคิงกายเฮาเองแหม มันสิขนลุกวืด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 ขึ้น อีกตัวหนึ่งสิอิ่มเย็นๆ ทั้งใน ในระหว่างท่ามกลางอก ในระหว่างท่ามกลางท้อง ท้องน้อย เบิดทั่ว เบิดทั่วนี่ ในร่างกายตัวนี้แหละ เรียกว่ากระจายลม ตัวนี้สำหรับคนที่เป็นโรคต่างๆ เดี๋ยวมันสิขับโรคของมันเอง เดี๋ยวมันสิปรับธาตุของมันเองดอก เฮ็ดตอนนี้ก็เป็นตอนนี้แหละ ผู้ใดเฮ็ดเป็นแล้วนะ ของบ่แม่นแนวเฮ็ดยาก ฟังเดี๋ยวนี้ เฮ็ดเดี๋ยวนี้ เฮ็ดตามเดี๋ยวนี้ มันก็วืดวืดวืดขึ้น สังเกตว่าตอนนี้เฮาสามารถที่สิเฮ็ดให้มันคลุมไปทั่วร่างกาย จนว่าฮอดตีนพุ้นละ เบิดหัวเบิดตีน ขนคิงลุกขึ้นเบิดหัวเบิดตีน ทางในก็ให้มันรู้สึกเย็นได้ ในนี่ อกกับท้องรวมกันเป็นหนึ่ง เป็น ถ้าสิเว้าหรอ เป็นวงรียาวๆ วงรีกว้างๆ โดยความรู้สึกเด้ หมายถึงในระหว่างอก หน้าอกกับท้องน้อย ให้มันรวมใส่กันได้ นอกกับในก็เป็นหนึ่งเดียวกันให้มันได้ ฟอกธาตุ ฟอกขันธ์ ฟอกร่างกายเจ้าของเองล่ะ ปรับธาตุ แต่ว่าสำหรับคนที่สูดเข้าไปแล้ว ถ้ามีความรู้สึกว่าเป็นฮ้อนๆ บ่แม่นฮ้อนคักดอก เป็นฮ้อนๆ เป็นพรวนๆ เป็นครวนๆ ขึ้นมานี่ อย่าเลิก สูดเข้าไปสองครั้ง สามครั้ง สูดเข้าไปเรื่อยๆ จนกว่าว่าอาการนั้นสิหาย อาการหรือความรู้สึกที่ว่ามันเป็นเล่าๆ อยู่ในท้องเฮาเองนะ เป็นครวนๆ ท้องในท้องเฮาเอง นั่นแหละ นั่นแหละเรียกว่าโรคถืกขับ ถ้าเฮาเลิกมันก็เซาเจ็บอยู่ดอก มันก็เซาเจ็บเซาปวดอยู่ แต่ว่าโรคมันบ่หาย ถ้าเฮาบ่เลิกอะ เฮ็ดจนว่ามันหายเอง หมายถึงความรู้สึก คนที่มีความรู้สึกพรวนท้อง เป็นเล่าๆ เฮ็ดจนว่ามันหายโลด หมายถึงมันหาย ความรู้สึกปวดท้อง ความรู้สึกพรวนท้องให้มันหาย เมื่อมันหายแล้วก็จั่งเลิกก็ได้ และถ้าจะให้ดี ตื่นตี 3 ตี 4 นั่นน่ะ กลับมาเฮ็ดโลด ซ้ำมันบ่ทันได้ไปหลับ หูเฮาบ่ทันได้หูยินเรื่องนั้นเรื่องนี้ เฮาบ่ทันได้ไปเอาอื่นๆ เข้ามาแทรก ตื่นปั๊บขึ้นมาน่ะ เฮ็ดโลด และตอนเช้าดีที่สุด ตี 3 ตี 4 นั่นน่ะ สูดลมเข้าวืดๆ โลด แล้วก็แม่นอาการอื่นๆ ที่แทรกซ้อนเข้ามา มันสิมีอาการอื่นๆ ความรู้สึกอื่นๆ แทรกซ้อนเข้ามา จากเย็นในตัวกายหรือขนคิงลุกทั่วเข้ามา บางทีอาจมีร่างกายโยกนำ โยกซ้ายโยกขวา โยกหน้าโยกหลัง หรือกระตุก คำว่ากระตุก กระตุกเป็นจุดๆ เป็นดึกๆ ดึกๆ ตามเป็นจุดๆ ดอก หลังมั่ง แขนมั่ง ขามั่ง หรือแม้กระทั่งคือเข็มแทงเฮานี่แหละ เดียดดาด เดียดดาด หม่องหั้นหม่องนี้ นั่นละดี อยากว่านั่นละดี เฮาสิสูด เฮาสิไล่ขับ ปรับธาตุ ขับโรคของมันเอง นั่นแหละ ตามธรรมดาแล้วมันเป็นพร้อมกันได้ห้าอย่าง แต่ว่าพวกเฮาบ่ทันได้ชิน หาอย่างหนึ่งขนลุกวืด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 ขึ้นมา บางทีก็อิ่มจุกน้ำตาไหล แน่นเป็นเล่าๆ เป็นพวน มันคือคนสิแสบบ่ฮู้ก็บ่แสบดอก ลักษณะนั้นนี่ มันสิเป็นปนกันเข้ามานะ แต่ว่าที่ให้จับจุดไว้นี่คือ ความรู้สึกตรงมันหน่วงหน้าผากหรือบนหัวนะ จับจุดตรงนี้ไว้ อันอื่นๆ มันสิแทรกไปตามกาย แทรกไปตามความรู้สึกกะซ่าง แต่ว่าให้รู้เอาซื่อๆ เดียดดาดเดียดดาดก็ตามนิ้ว ตามขา ตามแขน คือเข็มแทงนี่ดอก เข็มแทงยาวๆ เข็มน้อยๆ แหลมๆ ดอก เดียด ถ้ามันบางทีก็ตรงช่องข้างหลังมาทะลุหัวใจออกหน้าอกจั่งซี้นะ ปล่อย บ่ต้องไปกังวล เฮามีหน้าที่สังเกตความรู้สึก ลมยาวต่อกันกับหน้าผาก หรือลมกับหัว หนังหัวเฮาหนึบหยาบหนึบหยาบ หรือบางคนก็แส่เข้าไปตรงกลางระหว่างสมองนั่นแหละ ก็เฮ็ดอยู่หั่นแหละ ตอนเช้าเด้อดีที่สุด ตื่นตี 3 มาเฮ็ดโลด ตี 3 ตี 4 เฮ็ดโลด พวกนี้สิขับโลกได้ดี ปรับธาตุได้ดี ส่วนนิมิตอื่นๆ บ่ต้องไปสนใจ นิมิตเพื่อมันมีภาพนั้นภาพนี้ปรากฏขึ้น เห็นนั่นเห็นนี่ อย่าไปสนใจตัวเห็น สนใจความรู้สึกเจ้าของอย่างเดียว เน้นสังเกตความรู้สึกเจ้าของ เฮ็ดไปเรื่อยๆ เฮ็ดไปหั่นแหละ บางทีเวลาถ้ามันสิลอย ก็ให้มันปล่อยโลด นั่งอยู่ในกุฏิดอก ให้หัวมันต่ำเติงลงมาเอาเองก็ได้ดอก มันบ่เป็นหยังดอก อาการลอยนี่อยากได้ซุคนอยู่ แต่ว่าคนเฮาตื่น เมื่อตื่นตกใจแล้ว มันสิบ่เป็นอีก มันสิหวาดระแวง มันสิเอาความหวาดระแวงกั้น ถ้ามันลอยก็ดี นั่นแหละ พวกอันพระเณรเฮาก็คือกัน ปล่อยมันโลด ถ้าอยากปฏิบัติแบบว่าสบาย ผ่อนคลาย ง่าย ก็คือต้องยอมรับความตาย มันจึงจะเป็นไป คืออยู่แบบหรือบ่มีความตายเข้ามาขวางกั้น คืออย่าย้านแหม เรียกว่าอย่าย้านแหม บ่ต้องมีความคิดเข้ามาแทรกแหม นั่นแหละเป็นวิธีที่ว่าเฮ็ดจั่งใดเฮาสิบ่คิดกังวลนั่นกังวลนี่ หวาดระแวงเรื่องนั้นเรื่องนี้ ก็เลยต้องให้มันอยู่ในความรู้สึก หน่วงๆ อยู่หน้าผากมั่ง บางคนบ่หน่วงหน้าผาก บางคนก็หน่วงบนหัว บางคนก็เย็นเข้าไปในกลางสมองลึกๆ นั่นแหละ ให้เอาความรู้สึกหั่น อย่าคิดออก ถ้าคิดออกมันเซา มันสิหยุด ถ้ามันสิลอยก็ลอย ปล่อยมันเลย มันสิไปท่าใดก็ซ่าง ส่วนมากเวลาก่อนสิลอย มันลอยท่าหลอกซะก่อน แต่บางคนก็ลอยจริงๆ อยู่ แต่ว่าเป็นท่าหลอก หลอกนี่เฮ็ดคือมันเดี่ยงไปข้างหน้า หรือเดี่ยงไปข้างหลัง หรือมันขึ้นขาหนึ่ง หรือมันขึ้นแบบถ้าเป็นคนนั่งลอยจั่งซี้ มันสิเป็นคือสิหัวขมำลงนี่นะ เป็นลักษณะนั้น ปล่อยเฮ็ด ปล่อยมันเป็นโลด มันสิแบบใดก็ซ่าง ปล่อยมันลองเบิ่งดู แต่เคล็ดลับของการปล่อยก็คือบ่ย้านตาย เฮาก็ยอมรับกับมันนั่นแหละ ถ้าคนบ่ย้านตายแล้ว ปฏิบัติหยังก็ง่ายเบิดนั่นแหละ มันคาย้านตายเด้ บางคนลมสั่นเข้า สั่นเข้า สั่นเข้า เฮ้อ กูสิบ่ตายวะ เซาซ้ำ เนี่ย นั่นแหละ ย้านตาย มันสิเข้าฌานเด้นั่นนะ ลมมันสั่นเข้า สั่นเข้านั่นนะ มันคือใจสิขาดทีเดียวบาดนี้ แต่ว่าอันนี้ก็บอกบ่ได้ บอกว่าต้องเฮ็ดจั่งซั้นจั่งซี้ก็บอกบ่ได้ มีแต่ว่าทำให้มาก ทำให้บ่อย ทำให้ชิน เฮ็ดดูเข้า ดูเข้า มันก็จื่อได้ดอก มันก็มีเทคนิคของมันเอง มันก็มีเคล็ดลับของมันเอง ในตัวเองนั่นแหละ มันเป็นของไผของมันอันตัวนี้ เป็นประสบการณ์ไผมัน ไปเรื่อย เรื่อย เรื่อย จั่งว่าให้ฝึกตนเอง ทั้งเบิดทั้งมวลอยู่ในนี่ ล้วนแล้วแต่เป็นการทรงฌานเจริญฌานด้วยปฐมฌาน ทุติยฌาน ตติยฌานทั้งนั้นแหละ ส่วนมันสิเข้าฌานสี่ มันสิตัดดับความรู้สึกออกนี่ก็ปล่อยมันคือกัน อันตัวนี้ยากอยู่ แต่ว่าก็มันคาแต่ว่าย้านตาย ย้านบ่ย้านตายคือเก่าหั่นล่ะ คือบ่ลงปลงใจกับมันโลดนะ คนที่ปฏิบัติอิหยังก็ซ่าง ถ้าบ่ย้านตายแล้วเฮ็ดได้เบิด บ่ย้านตาย บ่หวาดหวั่นคันคานอิหยัง บ่ระแวง บ่สงสัยนะ นี่มุ่งตรงไปทางหน้าได้ ถ้ามันคาย้านตายมันก็ถอยหลังขึ้นมาหั่นตั๊ว มันคาเอ๊ะ มันคาย้าน ว่าฝึกไปเรื่อยๆ ตอนเช้าเด้อดี ตอนเช้าเฮ็ดโลด ตี 3 ฮอด 6 โมงเช้า ตี 3 ตี 4 สิบ่ได้อยู่บ่ จักชั่วโมง 2 ชั่วโมง ฝึกตนเองอยู่ในหั่น ภาษาเฮ็ดส่ำนั้นหนึ่ง ว่าเน้นย้ำพวกมีเวลา พวกมีเวลา ก่อนที่สิหลับก็รู้อยู่แล้ว บางคนก็ฟังธรรมไปนำ จับจุดอารมณ์ไปนำ หรือจับลมไปนำนั่นแหละ แล้วมันก็หลับตัดไป แต่ว่าตอนเช้าให้มันต่อเนื่อง ขึ้นมาจับลมหายใจเป็นอันดับต้น ต่อมามันสิส่งเข้าไปสู่อุณาโลมได้ ความรู้สึกในกายได้ แล้วก็ค่อยๆ ลุกขึ้นมาเฮ็ด บ่แม่นลุกพรวดเด้ ก่อนที่สิ คำว่าก่อนที่สิลุกนั่น มันตื่นปั๊บนี่รีบเข้าลมหายใจปั๊บ จนว่ามันเป็นอัตโนมัติได้แล้ว จั่งมาเพิ่มโดยการเยี่ยม นั่งท่าใด นั่งท่าใดก็ได้ บ่ต้องเป็นท่าสมาธิ บ่ต้องเป็นท่าโดยรูปแบบดอก เฮาสินั่งขัดสมาธิ เฮาสินั่งเหยียดซอยก็เฮ็ดไปโลด ปั๊บ เข้าลม แต่ผู้อันฝึกคล่องแล้วล่ะ มันเข้าเองของมันดอก มันง่ายๆ นึงดอก อันนี้คล่องแล้ว แต่ว่าอยากให้เสริมบัดนี้ เสริม แย้มปาก สูดลมหายใจเข้าลึกๆ ช้าๆ วืด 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 เข้าไป เฮ็ดนำเดี๋ยวนี้ก็ฮู้เดี๋ยวนี้นะ เฮ็ดนำที่เว้าไปนี่ก็ฮู้เดี๋ยวนี้ เป็นเดี๋ยวนี้ นั่นแหละ ขนลุกวือวือขึ้นตามกะงอน ท้ายทอย มื้อนี้ ทั่วโตมื้อนี้แหละ แล้วก็เฮ็ดไว้ ถ้ากำลังมันถึงแล้ว อิหยังอิหยังก็ยั้งบ่อยู่ดอก ขณะเดียวก็สามารถที่สิรู้เห็นได้ธรรม ขณะเดียวก็วางได้ดอกนะ ผู้เขาเจ้าหลายขณะนั่นเขาเจ้าก็เป็นขั้น บางคนก็ขณะเดียวเลยรู้ทั้งเบิดเลยก็ได้ ขึ้นอยู่กับการสั่งสมกำลังเฮาดอกอันนี้ กำลังสมาธินั่นแหละ คำว่ากำลังก็ดี กำลังฌาน กำลังสมาธิ กำลังแห่งความตั้งมั่น บ่หวั่นไหวกับสิ่งที่เข้ามากระทบ จิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหวนั่น กระทำโลกธรรมภายนอก กระทำภายนอกคืออย่างนี้แหละ ตาเห็น หูได้ยินนี่แหละ เสียงนั่นเสียงนี้ พอใจบ่พอใจเกิดขึ้นบ่ได้ เพราะว่าเฮามีเครื่องอยู่ คือความรู้สึกในกายเฮาเอง โลกธรรมภายในก็บ่ว่าสิเป็นภาพนิมิต ภาพหรือเสียงหรือกลิ่นหรือหยังก็แล้วแต่ จนถึงที่สุดคือความคิดมันผุดเอง นี่โลกธรรมภายใน เรียกอีกอย่างหนึ่งว่าจิตในจิตนั่นแหละ ฮู้ทันความคิดเจ้าของ แต่บ่คิดไปนำมันนะ นั่นแหละ มันบ่พ้นความสามารถของตัวเองดอกนา ทุกคนมีความสามารถเบิดนั่นแหละ ความเพียรกับความอดทนนี่ก็ต่างกัน ก็เฮ็ดเอาตั๊ว ของไผของมันแหม นั่นละ พอ